다음 영상에서 만나요 치즈가 너무 맛있어 고춧가루 너무 맛있어 소스 너무 맛있다 고기 아빠, 왜 이렇게 배고있어? 치킨은 매콤한 맛이에요 고소한 맛 그리고 매콤한 맛 그리고 매콤한 맛 고소한 맛 알게돼요 잘 먹으러 가요 고소한 맛 고소한 맛 고소한 맛 고소한 맛 고소한 맛 한글 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 소시지 다음 영상에서 만나요. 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 안녕.